해찬이가 이제 재채기를 하는 방법이 좀 달라져가지고. 맞아요. 제가 목포를 하기 위해서 재채기할 때 보통 애취 하는데 애취는 목이 아프기 때문에 재채기를 합니다. 이게 생각보다 어렵더라고요. 아 이게 쉽지 않아요. 나도 해봤는데 가끔씩 깜짝 놀래요. 안 됐어. 네. 그 사진은 지금 혹시 랩까지 하고 있어. 왜 그래? 그거 되게 옛날 그 아 맞다 이때 이랬었지 막 여기 갔었지 약간 근데 이게 진짜 대단한 게 뭔 줄 알아요? Bless you. 죄송합니다. Bless me. 네, 고마워요. 네네.